ఏంట్రా అర్జెంట్గా రమ్మని కాల్ చేసావు? ముందే ఏం జరుగుతుందో నా ఫోన్కి మెసేజ్ వస్తుంది. ఏంటే? ముందే ఏం జరుగుతుందో నా ఫోన్కి మెసేజ్ వస్తుంది. అదేలా రా? రా చూడు. చూసుకున్నాడు, గడప తగిలి పడిపోతామని మెసేజ్ వచ్చింది. ఆ మెసేజ్లో ఉన్నట్టే పడిపోయా. ఫ్యాన్స్ ఇచ్చి ముట్టుకోకు, షాకు తగులుద్దని మెసేజ్ వచ్చింది. అలాగే జరిగింది. అమ్మకి బాగోలేదని నువ్వేం రాలు చూస్తున్నావు? నువ్వేం చెప్పినా మీ ఫ్రెండ్ నమ్మడు. ఎవడ్రా వాడు? ఫోన్ చేయరా, చేయరా, ఫోన్ చేయరా వాడికి. వాడు ఏంట్రా ఎగ్జాక్ట్గా ఏం జరిగింది అంతా చెప్పేస్తున్నాడు. ఫోన్ చేయరా. ఏంట్రా సార్ నీ చూస్తున్నావు? ఫోన్ చేయరా. ఇది నా నంబర్ రా. ఏంటి? ఈ ఫోన్ నంబర్ నాది.